سے زندگی بنتی ہے، جنت بھی جہنم بھی۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ বিয়ার দিন আঁরার ঘরর মইধ্যে হনিক্কাত্তু নামাজ নাই। কুরবাইন্যা বাজারত গেইয়ে দে এডেও নামাজ নাই, কিরে ওবা ডবল আজি, নোয়াজ ফরিবি না আসরত, ওডা রাখ, এই যে গরু মিলাই ন ফারি। কুরবান গরন্নান ওয়াজিব না? নামাজ ফরন ফরজ নঅ নে? তুঁই ওয়াজিব আদায় গরিবল্লাই বুলি ফরজ হইল্লা তরক গরর। আঁরা অইলাম দে নামাজর ফেরত। আর আল্লার পয়গাম্বরর সাহাবায়ে কেরাম অল নামাজ ফরদ্দে হডে? آ گیا عین لڑائی میں اگر وقت نماز، آ گیا عین لڑائی میں اگر وقت نماز، قبلہ رو ہو کے زمیں بوس ہوئے قوم حجاز، ایک ہی صف میں کھڑے ہو گئے محمود ایاز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز۔ যুদ্ধর ময়দানত তুমুল যুদ্ধ চলের, কাফের অলে তীর মারের, এইল্লা এক্কান পরিস্থিতিত যেত্তে নামাজর সময় অই গিয়ই, সাহাবায়ে কেরাম অল যুদ্ধর মাঠর মইধ্যে দুই ভাগে বিভক্ত অই সলাতুল খৌফ হয়, এক ভাগে যুদ্ধ গরের, আরেক ভাগে নামাজ ফরের। ইতারা নামাজর হইল্লা আশেক আছিল চঅ। আঁরা কুরবাইন্যা বাজারতও ন ফরি, মেহমান আইলেও ন ফরি, বিয়ার দিনও ন ফরি, এমনকি মাহফিলত আইয়েরে ফইয্যন্ত ন ফরির। আঁরা অইলাম দে নামাজর আস্তা ফেরত, আর সাহাবায়ে কেরাম অল আছিল দে নামাজর আশেক। আল্লার হাঁছে দোয়া গরো গই, আল্লায় আঁরা বেগ্গুনরে নামাজর আশেক বানাই দোক, আমিন হঅ। 5 নম্বর ইমানদারর গুণ, ومما رزقناهم ينفقون। আল্লাহ হদ্দে, আঁই দিয়ি দে মালত্তুন, সম্পদত্তুন কিছু খরচ গর। উগ্গুয়া অইয়্যে দে মিন, আর উগ্গুয়া অইয়্যে দে মা। উগ্গুয়া কি? মিন, আর উগ্গুয়া মা। ইবারে উগ্গুয়ার ভিতরে উগ্গুয়ারে ঢুকাইয়েরে মিম্মা অইয়্যে দে। মিন মা। অর্থাৎ তোঁয়ারে আল্লায় সম্পদ যা দিয়ে, বেগ্গিন দিয়া ন ফরিবো, কিছু দিবা দে। তবে কিছু ইবা মানুষর যার যার সম্পদ অনুযায়ী কিছু। 100 টিঁয়া আছে দে ইবাল্লাই 10 টিঁয়া অইয়্যে দে কিছু। 1 কোটি টিঁয়া আছে দে ইবাল্লাই 10 টিঁয়া কিছু দে না? নাকি আরো এক্কা বেশ দিয়া ফরিবো? ন মাতর। আচ্ছা, আল্লায় ধরি ন দে, তোঁয়ারে এ ফরিমাণ দি ফেলো কেন ন হয়। সদকাত নাফেলা যিন আছে, ওয়াজিবাত যিন আছে, জকাত, উশর ইত্যাদি ইন তো ধরা আছে। ইন ছাড়া অইন্যাইন্য যিন আছে, এনে সবার দিবা, হনো গরিব গুরবারে দিবা, গরিব মাইনষর মাইয়াফুয়া বিয়া দিবা, ঘর ফুরি গিয়ে, বইন্যায় ক্ষতি, এডে যা দিবা ইয়া, কেনগরি দিবা? এক্কুবারে তোঁয়াত্তু যা আছে বেগ্গিন দিয়েরে, তোঁয়াত্তু আবার ভিক্ষা গরা ফরের, এইল্লা ন গরিবা। কেনগরি দিবা? مما رزقناهم ينفقون، مما رزقناهم ينفقون। আল্লায় দিয়ে দেত্তুন, আবার ইয়ানও নির্দিষ্ট গরি দের। ইন আবার চাইয়ো তোঁয়ার সম্পদ নয়, তোঁয়াত্তু কি আছে? তুঁই দুনিয়াত আইস্যো দে এব্বেরে উলঙ্গ, এক জোর হঅরও ন আনো। তোঁয়াত্তু কিছু নাই। ইন আঁই দিয়ে দে, তোঁয়াত্তু কি আছে? তুঁই উগ্গুয়া চাইন গরি ন জানো? আঁরার এই দেশত, এই চট্টগ্রামত এরিয়া অনেক শিল্পপতি, কোটিপতি আছে দে, নিজর দস্তখত নিজে গরি ন জানে, কিন্তু ইবার ফিছদি ফেইল্লে লই আঁডের দে BCS cadre, MA pass, BA pass, BA পাসে চার ডাহাত দি ইবা সাইন গরি ন জানে। তইলে টিঁয়া ফইসার মালিক নিজর যোগ্যতার হারণে অয় দে নাকি আল্লায় দে দে? ন মাতের। টিঁয়া ফইসার মালিক অন, ধন দৌলতর মালিক অন, ইন কি নিজর যোগ্যতায় অয় দে নাকি আল্লায় দে দে? এতল্লা আল্লায় যারে চায় কোটিপতি বানায়, যারে চায় ফঁতর ভিখারি বানায়, আল্লায় যারে চায় ক্ষমতার মসনদত বোয়া গরায়, যারে চায় লাঞ্ছনার সহিত ক্ষমতাত্তুন বাইর গরে, হনে গরে দে হঅ চাই। নদীর কূল ভাঙে, ওই কূল ভরে, এই তো নদীর খেলা। সকাল বেলার ধনী রে তুই ফকির সন্ধ্যাবেলা, সকাল বেলার ধনী রে তুই ফকির সন্ধ্যাবেলা। گاہ گدا را ملک بخشی، گاہ شہ را چوں گدا، از برای نیم نان دربدر حیران کنی۔ রিজিকর, হানাফিনার ধন সম্পদর, ইন বেগ্গিন বন্দারে দিয়ে দে হনে? আল্লায়। তইলে এত্তুন আল্লার রাস্তাত কিছু হরচ গরো। হবা নইয়ে? ন মাতর। 1 নম্বর, প্রকৃত ইমানদার হয় দে হারে, যিবার সামনে আল্লার হতা হইলে ইবার দিলর মইধ্যে আল্লার বড়ত্ব আইয়েরে ডরাই যাগই, ডরাইয়েরে দেই যাগই দে নয়, হাঁছে যায় দে। ইবা বাঘর ডর নয়, ইবা আল্লার ডর। ইবা 1 নম্বর। 2 নম্বর, وإذا تليت عليهم آياته زادتهم إيمانا। প্রকৃত ইমানদারর সামনে যেতে কোরআন মজিদর তেলাওয়াত গরা যায়, ইমান বাড়ি যায়। وعلى ربهم يتوكلون। প্রকৃত ইমানদারে ভরসা গরে দে হার উঅর? الذين يقيمون الصلاة। প্রকৃত ইমানদারে নমাজ কায়েম গরে, হক আদায় গরিয়েরে ফরে। ومما رزقناهم ينفقون। প্রকৃত ইমানদারে আল্লাহ প্রদত্ত সম্পদত্তুন আল্লার রাস্তাত বিয়য় গরে। হদ্দে এই ফাঁচ গুণ যারাত্তুন আছে, আল্লায় নিজে হদ্দে, أولئك هم المؤمنون حقا। উন আইডি কার্ডর ইমানদার নয়, উন অইয়ে দে প্রকৃত ইমানদার। الحمد لله وكفى وسلام على عباده الذين اصطفى. والصلاة والسلام على رسوله المجتبى. خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا وعلى ربهم يتوكلون. الذين يقيمون الصلاة ومما رزقناهم ينفقون. أولئك هم المؤمنون حقا، لهم درجات عند ربهم ومغفرة ورزق كريم. وقال سيدنا رسول الله صلى الله عليه وسلم: إذا سرتك حسنتك وساءتك سيئتك فأنت مؤمن. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. یہ رشیدی باغ ہو اور قاسمی گلزار ہو، یہ رشیدی باغ ہو اور قاسمی گلزار ہو، یہ ضمیری فیض کا ایک خوشنما دربار ہو۔ یہ ضمیری فیض کا ایک خوشنما دربار ہو۔ حسن تدبیر حبیبی، برکت احمد حسن، ہمت قلب ودودی، رونق گلزار ہو۔ ہمت قلب ودودی، رونق گلزار ہو۔ اتباع سنت احمد ہو اس کے رنگ بو، حق تعالیٰ کے خریداروں کا یہ بازار ہو۔ حق تعالیٰ کے خریداروں کا یہ بازار ہو۔ اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ، اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ، مطلع انوار ہو اور مظہر اسرار ہو۔ مطلع انوار ہو اور مظہر اسرار ہو۔ আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা। যে আল্লাহ পাক পরওয়ারদিগার আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী বাঁশখালী উপজেলাধীন চাপাছড়ি হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আন ইসলামিয়া মাদ্রাসার সালানা জলসা বার্ষিক সভা হক্কানি রব্বানি বুজুর্গানে দ্বীন ওলামায়ে কেরাম অলর আহাম এজতেমা, গুরুত্বপূর্ণ সমাবেশ। আল্লাহ পাক রব্বুল আলামিন সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাজারে সাজারে অযথা ঘুরাফিরা গরি সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিগি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত অন্তরত্তুন মুহাব্বত লই, শ্রদ্ধা লই, একবার কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অল, মুরব্বি অল, বুজুর্গানে দ্বীন অলর বয়ান অইয়্যে, সামনে অইবো। যা বয়ান অইয়্যে, সামনে অইবো। আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। আল্লায় মাদ্রাসারে কবুল গরুক, আজিয়ার এই জলসারে কবুল গরুক। এই জলসান ফুরা এলাকাবাসীর হেদায়ত এবং নেজাতর জরিয়া বানাই দোক। আঁরা যারা হাজির অই, আল্লায় আঁরা বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দোক। বেয়ারাইম্মা অলরে আল্লায় সুস্থতার নিয়ামত দান গরুক। আল্লাহুম্মা আমিন। আঁই মূলত দোয়াল্লাই বুলি অনরার সামনে হাজির অই। গত জুমাত আধা ঘন্টা আন্দাজ হতা থাকি গেইল গই, এই সভাত হইয়ুম বুলি ওয়াদা দিলাম। সেই ওয়াদান রক্ষাল্লাই অনরার সামনে হাজির অই। বয়ান গরিবো দে বড় বড় উলামায়ে কেরাম যারা বাইরত্তুন আইস্যে ইতারা। আঁই তো এক জাহির হিসাবে আঁত্তু ওয়াজ গরা ন ফরের। তারফরেও আঁর ভাই হযরত মাওলানা ইউসুফ সাঈদ হাফিজাহুল্লাহু তাআলা ওয়া রাআহ জলসা গরের, এক্কা মাদ্রাসানত্তু ঘুরি যাইবাল্লাই বুলি অনরার সামনে হাজির অই। বেশি লম্বা বয়ান গইত্তামও ন, ফাইত্তামও ন, দরহারও নাই। বয়ানর ফরফর অনরাল্লাই বিশেষ উগ্গা আকর্ষণ আছে। ইবা অইয়্যে দে কিছু প্রদর্শনী অনরারে দেহাইবো। আঁরা তো ওয়াজ গরি গেইয়ুম দে। তুঁই ফুইন্যন দে না। এডে মাদ্রাসার ছাত্র অলে অনরারে প্র্যাকটিক্যালি ওয়াজ দেহাইবো দে আছে। এতদিন ওয়াজ ফুনাইয়্যে দে ন? ন মাতো। এতদিন ওয়াজ ফুনাইয়্যে, তুঁয়ারা জানাজার নমাজ কেনগরি, জানাজার নমাজ ফরিগিয়ো। আজিয়া দেহাই দিবো দে জানাজা কেনগরি ফরে দে। ইন যদি দেইয়েরে ন শিকিলে, আরে জানাজার মাঠত যে আল্লাহু আকবর হইলে, ইক্কা চানি আত তুলের নে ন তুলের। এতল্লাই আঁই আধা ঘন্টা আনিক ওয়াজ হইয়ুম, অনে ফুনিবান, ইয়ার ফরে মাদ্রাসার ছাত্র অলে ওয়াজ দেহাইবো। ইয়ার ফরে ইনশাআল্লাহ আঁরা বেগ্গুনর মুরব্বি, জামিয়া ইসলামিয়া পটিয়ার সম্মানিত স্বনামধন্য মুহতামিম উস্তাজুল আসাতিজা হযরতুল আল্লাম জনাব হযরত মাওলানা আবু তাহের কাসেমী নদভী হাফিজাহুল্লাহ, ফটিয়ার মুহতামিম সাব হুজুর, হুজুরে বয়ান গরিবো, হেফজ সমাপ্তকারী ছাত্র অলরে দস্তারে ফজিলত পাগড়ি প্রদান গরাইবো। ইয়ার ফরে ইনশাআল্লাহ এশারর নামাজ অইবো। ইয়া এশারত্তুন তরতিব গরি ফেলাইলাম দে। ওই গত জুমাত আঁই হইলাম দে প্রকৃত মুমিনের পরিচয় কি? এডে তিন্নান ফইয্যন্ত গেইল মাল্লার, নাকি দুইয়ান? দুইয়ান গেইল দে না? এ গুরা ফোয়ালে জানে। দুইয়ান গেইল, প্রকৃত মুমিন হন। এহন ইমানদারর খুব অভাব, প্রকৃত ইমানদারর খুব অভাব। নামধারী আইডি কার্ড ওয়ালা ইমানদারর হমি নাই, হাইয়্যে হাইয়্যে। কিন্তু প্রকৃত ইমানদার নাই। প্রকৃত ইমানদার হারা? আল্লায় তারার ফাঁচকান গুণাবলী বয়ান গরিবো। প্রকৃত ইমানদারর হউয়ান গুণাবলী বয়ান গরিবো দে ওয়া? মাতো ন? ফাঁচকান। 1 নম্বর হইয়্যে দে, الذين إذا ذكر الله وجلت قلوبهم। প্রকৃত ইমানদার যারা, তারার সামনে যেত্তে আল্লার হতা হোয়া যাইবো, আল্লার আলোচনা গরা যাইবো, আল্লার আজমত এবং বড়ত্বর সামনে ইতারার অন্তর ইয়ানত হাঁফ ছুডিবো। অর্থাৎ প্রকৃত ইমানদার তারা নির্জনে বইয়েরে আতিক্কে নাফরমানিত লিপ্ত অদ্দে টাইম ইবাত আল্লার হতা যেত্তে স্মরণ অইয়্যে, আল্লার আজাবরে ডরাইয়েরে নাফরমানি ছাড়ি আল্লার মিক্কা দুঁর মারি গিয়ে, প্রকৃত ইমানদার তারা। إذا ذكر الله وجلت قلوبهم। ইয়ান 1 নম্বর গুণ। 2 নম্বর, وإذا تليت عليهم آياته زادتهم إيمانا। প্রকৃত ইমানদার তারা যারার সামনে কোরআন শরীফর তেলাওয়াত গরা গেলে, এই তেলাওয়াত ফুনিলে ইতারার ইমান বাড়ি যাগই। সুবহানাল্লাহ। নামাজর ফর ফর ফরিগিয়ে দে সূরা আর রহমান, দেইক্কো নি? কি আজিমুশশান কোরআন। ও যুবক ভাই, এক যা গান ফুনস যে শরম ন লাগে? এই কোরআনে মজিদর তেলাওয়াত ইন ফুনিবাল্লাই নিজরে অভ্যস্ত বানো। দেইবা ইনশাআল্লাহ, এক সপ্তা যদি নিয়মিত কোরআনর তেলাওয়াত ফুনিলে দুনিয়ার সমস্ত গান টান বেগ্গিন লাথি মারানি আইবো। কোরআন ইবা এইল্লা মজার জিনিস দে। এইল্লা মজা দে। কিন্তু ভিতরে ইমান থাআ ফরিবো। শুধু সুইচত বল থাইলে ন অইবো, জ্বলিবল্লা কারেন্ট থাআ ফরিবো। এনে লেইটও আছে, সুইচও আছে, কারেন্টর লাইন ন দে। চিবাত আছে সুইচ, লেইট জ্বলিবো নাকি? وإذا تليت عليهم آياته زادتهم إيمانا। যারা প্রকৃত ইমানদার, ইতারার সামনে যেত্তে কোরআন শরীফর তেলাওয়াত গরা যায়, ইতারার ইমান বাড়ি যায়। সুবহানাল্লাহ। এদ্দুর ফইজ্জন্ত ইয়ান গত জুমার মইধ্যে গেইয়ে। 3 নম্বর ইমানদারর বৈশিষ্ট্য, وعلى ربهم يتوكلون। ইমানদারে কেবলমাত্র, শুধুমাত্র ভরসা গরে দে হার উঅর? উগ্গুয়া আছে দে يتوكلون على ربهم, আর উগ্গুয়া আছে দে على ربهم يتوكلون। দুনুয়ার মইধ্যে বেশকম আছে না নাই? ন মাতর কা মিনহাজ, বেশকম আছে না? হ্যাঁ? বেশকম নাই? উগ্গুয়া অইয়ে দে আল্লার উঅর ভরসা গরে। মাঝে মাঝে ভারতর উঅর গরে। ওই ন কা মাতো। আল্লার উঅর ভরসা গরে, মাঝে মাঝে ভারতর উঅর গরে। আল্লার উঅর ভরসা গরে, মাঝে মাঝে আমেরিকার উঅর গরে। আল্লার উঅর ভরসা গরে, মাঝে মাঝে সিএনজির উঅর গরে। আল্লার উঅর ভরসা গরে, মাঝে মাঝে বিদেশর উঅর গরে। কি হয়? হইলে অইবো নে? ফোয়া উগ্গুয়া ভাইগ্যে বলা বিদেশ ফাটাইলাম, আর নইলে এবার মরি যাইতাম মুই। ফারামর কুরুত তো ফাঙ্কাশ মাছ ন অইলে হুজুর, ইন ওয়াজ গইল্লে অইবো নে? ফোয়াইন যাইতে অইলে মানুষ মরিয়ে রে। না, ইমানদার হারে হয় দে? وعلى ربهم يتوكلون। ইমানদার হয় দে যারা আল্লার উঅরেই ভরসা গরে, আর হনিকার উঅর ভরসা ন গরে। সুবহানাল্লাহ। ওবা হঅ চাই, ফেরইন্নরে আল্লায় ডুবাইয়ে দে রাস্তা হন্নুয়াত? মুসা আলাইহিস সালামরে যিবাদি ফার গরাইয়ে ইবাত। অয় নে? ইতারা আজিয়া ন মাতের কা হইতে ন ফারি। ঠিক আছে না? ফেরইন্নরে ডুবাইয়ে দে রাস্তা ইবাত, যিবাদি মুসা আলাইহিস সালামরে ফার গরাই, এক জাগাত উগ্গুয়ারে ফার গরাই দিল, আর উগ্গুয়ারে ডুবাই মারিল। হারন কি? হদ্দে ফেরইন্নে মুসা আলাইহিস সালামর ভরসা আছিল দে হার উঅর? নাকি রাস্তার উঅর? মুসা আলাইহিস সালামে হদ্দে আঁরে রাস্তায় ফার গরাইবো দে ন, হনে ফার গরাইবো দে? এতল্লা ফেরইন্নে যেত্তে মুসা আলাইহিস সালামরে দুঁরার, মুসা আলাইহিস সালাম বনি ইসরাইল লইয়েরে দুঁরের। সাম্মে ফরি গিয়ে দে দরিয়া। সাগর। হন সাগর? নীল নদ নয়, ইয়ান হইবা না সাহায্য তল্লাই। ইন আর ন হইয়ো আক্কল। লোহিত সাগর। কি সাগর? লোহিত সাগর। ন বুঝিলে? এহন মুসা আলাইহিস সালামর ফোঁয়ারে যুন আছে, উনে কি হর? قال أصحاب موسى إنا لمدركون। ও মুসা, ইন কেন গইল্লি? হ, কেন গইল্লাম? ইয়ে ফিছদি ফেরউন, সাম্মদি সাগর, যাইয়ুম হডে, জাম মারি গিয়ুম না? মুসা আলাইহিস সালামে হদ্দে, ওডা বেকুফ। ফিছদি ফেরউন আছে দে ইয়ান জানস, সাম্মদি দরিয়া আছে দে ইয়ান জানস। তো উঅরে আল্লাহ আছে দে নয় নে? অসুবিধা নাই, আল্লায় ফার গরাইবো আঁরারে। قال كلا إن معي ربي سيهدين। মুসা আলাইহিস সালাতু ওয়াস সালাম নিজর সাহাবায়ে কেরাম যারা আছে, সাথী অল যারা আছে, ইতারারে হর, ও ফিছদি ফেরউন, সামদি দরিয়া, উঅরে আল্লাহ আছে, অতি সত্বর আল্লায় আঁরে ফথ দেহাইবো। فأوحينا إلى موسى أن اضرب بعصاك البحر فانفلق فكان كل فرق كالطود العظيم وأزلفنا ثم الآخرين. আল্লাহ মুসা আলাইহিস সালামর হাছে ওহি ফোঁছার কি? ও মুসা, তোঁয়ার আতত আছে দে লাডি উগ্গা, হদ্দে। কেন গইত্তাম? হদ্দে ইবা দি দরিয়াত বাড়ি মারো। দুশমন হন্দি? বাড়ি মাইত্তে হদ্দে? হাইট্টে না ফাইট্টে? কি হাইট্টে দে? অনরে হনিক্কা দুঁরার। যাইতে যাইতে অনে এন উগ্গা ডেবালর সামনে গেইয়ন দে 100 আত উচল ডেবাল ইবা। ফারাইও ন ফারর, ফুল গরিও ইক্কা যাই ন ফারর। তইলে ঠেকি গেইয়ন গই। অনত্তু আতর মইধ্যে লাডি উগ্গা আছে। তই অনে কি গরিবেন? লাডি ইবা দি কি বাড়ি ডেবালত মারিবেন? নাকি ঘুরিয়েরে দুশমন যিক্কাত্তু আইয়ের ইক্কা এনে এলো ফাতারি বেরগেত থাইবেন? কি কেন লার, বুদ্ধিত কি আইয়ের? না। দুশমন যিক্কা বাড়ি ইক্কা ন অইবো না? দুশমন হইক্কা? ফিছে। ইয়া আল্লাহ, বাড়ি মাইত্তে হদ্দে। হাইট্টে না ফাইট্টে? ফাইট্টে ইয়ান বুঝাইতাম চাইদ্দে। কিয়া, হারন কি? হদ্দে ন, ইন গম গরি হাইট্টে। ন ফাডে। গম গরি? কেনে হাইট্টে দে? হদ্দে দুশমন যিবা আছে। আল্লাহ মুসা আলাইহিস সালামরে হদ্দে, ইতারে এহন আঁই ঠুরলা চাই দে কি মিয়া, ইতারে ইক্কা চাই লাভ নাই, তোঁয়ার হাম সামনে যাত্তা হন, তুঁই যও গই, আঁই বার গরাই দিয়ুম। আল্লাহ ইয়ানর মিক্কা ইশারা গরেদ্দে, ফিছে চাইবার সময় অডে, সামনে যাত্তা হন। আল্লাহ ও দুনিয়ার সমস্ত বুদ্ধিজীবী বেগ্গুনরে যেদিন বুদ্ধি দিয়ে, দুনিয়ার বুদ্ধিজীবী অলর বুদ্ধি বেগ্গিন এক্কান দি গইল্লে, উগ্গুয়া নবীর এক দাঁতর বুদ্ধির সমান অইবো না? দাউদ আলাইহিস সালামর জমানাত বলে বেশি কুড়া চুরি অর। আড়াইলত্তুন না মাতো। কুড়া চুরি গরি লই যার গই দে। দাউদ আলাইহিস সালামর জমানাত। দাউদ আলাইহিস সালাম ইবা এক ডাহদি নবী, আরেক ডাহদি বাদশা। সুলাইমান আলাইহিস সালামর বাপ। দাউদ আলাইহিস সালামর জমানাত যেত্তে বেশি কুড়া চুরি অর, মাইনষে যাইয়েরে বলে দাউদ আলাইহিস সালামরে হদ্দে, "হুজুর, বেশি কুড়া চুরি গরের মাইনষে।" "হ্যাঁ, কেন অইবো?" হদ্দে, "উগ্গুয়া ধরিত ফারো না চঅ না।" হদ্দে, "ধরি ন ফারি।" "অনে এক্কান কিছু ব্যবস্থা গরো।" সুলাইমান আলাইহিস সালাম, দাউদ আলাইহিস সালামে হদ্দে, "আচ্ছা, ঠিক আছে, আঁই ব্যবস্থা গরিগিম।" নবী অলরে যিন আল্লাহ ব্রেইন দিয়ে, বুদ্ধি দিয়ে, ই দুনিয়ার হনো মাইনষর বুদ্ধির লই তুলনা গরা ন যায়। যাইবো না? মসজিদত বলে একদিন ফজরর নামাজ ফরি দাউদ আলাইহিস সালাম থিয়াইয়েরে হদ্দে, "ও, তোঁয়ারা রাতিয়া যারা কুড়া চুরি গরি গিয়ো, মাথা টাথা ঝাড়ি টাড়ি গিয়া ন আইয়ো, এর মাথাত কুড়ার ফোঁয়াই দেহা যার ও।" হইয়া যেতুক্কু চুর আছে বেগ্গুনে বলে মাথাত আত দিছে। جاہل کبھی ہوتے نہیں عالم کے برابر، جاہل کبھی ہوتے نہیں عالم کے برابر، قرآن میں ہلیست بھی مولا نے کہا ہے۔ مجلس ہے کتابوں کی گو مقفول محل میں، ہر گوشۂ دنیا میں سفر اس کا رہا ہے، ہر گوشۂ دنیا میں سفر اس کا رہا ہے۔ মাইনষে মনে গরে দে হদ্দে মৌলভী মানে বেকুব, কিছু ন বুঝে। এনে 8000 টিয়া বেতনঅলা হদ্দে মাসকে মাস মসজিদত ফরি থাইতো অইয়ে। শীতকাইল্যা হদ্দে হান্ডুফি বেচিলে মাসে 25,000 টিয়া ফাইবো। বেকুব দে হদ্দে, হতুন গেটগেটা অনে। একজন যাইয়েরে মসজিদত বালুগা হইবো, আর একজনে হইবো দে এই উজুহানা ইয়ান ফরিষ্কার কে নাই, আর একজনে হইবো দে ফানি কেন ফুরো, আর একজনে হইবো দে কুড়ায় কে গিয়ে। মৌলভী দেইয়ে ন যায় গই দে মরা। বেকুব ফান লাগ। না, না, বেকুব দে ন। 7000 টিয়া, 8000 টিয়া বেতন লই ফাঁচ ওয়াক্তর মইধ্যে ফাঁচবার আজান দের, ফাঁচবার জমাতর ইমামতি গরের। বেতন মাসে মাসে ফেইট নাই, মাঝে মইধ্যে বাকি অই যাগই। এরফরেও হনো ইমাম সাব মসইত ফেলাই ন যারগই দে কিয়ল্লা হইত ফারনি? ফিছদি বলে কুদরতর হাতে আল্লায় কুদরতর হাত দি ধরি রাইক্যে দে, ও আলেম ইমাম সাব, আঁর ঘর মসইত ফেলাইয়েরে ন যাইস গই। আঁই যেই বন্দারে মুহাব্বত গরি, আঁর ঘরল্লা লাগাই রাহি, আঁর নবীর ঘরল্লা লাগাই রাহি। তামাম পৃথিবীর মানুষে তরে বেকুব ডাহক গই, আঁই তরে মুহাব্বত গরি দে, আঁর ঘর মসইতর এবং মাদ্রাসার খাদেম বানাই দে, সুবহানাল্লাহ। ওরর মইধ্যে ওরে বউ যিবারে বেশি দেইত্তেরে সহজে নেইয়ো যাইতো ন দে। ইবা গেইয়ে দে 3 মাস আর ইয়া ডিসেম্বর যাইতে ফরীক্ষা টরীক্ষা শেষ অইয়ে, ওরে আইয়েরে হঅদ্দে, "আব্বা, আঁই এক্কা গরি বরত যাইতাম।" "না, তুই যাই ন ফারিবি, গেইয়ে দে 3 মাস অদ্দে।" 3 মাস অইয়ে হঅদ্দে, তারফরে যাই ন ফারিবো হঅর। কিয়া? বউ ইবা বেশি গম অ। ইবা শীতকালে ওররে গরম ফানি দি উজু বানাইবল্লাই। নমাজ ফরি আইবার আগে আগে হানা ফিনার এন্তেজাম গরি দে। ওরিরে মাথাও আঁচুরি দে। আব্বু এবং আম্মু ছাড়া হতা ন হয়। যথাযথ খেদমত গরে, ওর ওরির দিলরে খুশি গরি ফেলাইয়ে। বরত যাইতে চাইলেও যাইতে ন দে। কিন্তু আর উগ্গা যৌতুক লইয়েরে গরিগে দে, ঘুমত্তু উডিবো দে 9টা বাজে, উডি মাত্তর আগদি ফেসবুকত স্ট্যাটাস লেইবো, ইবায় উডিয়েরে কোরআনর তেলাওয়াত গরে, ইবায় উডিয়েরে মোবাইলর ফেসবুকর স্ট্যাটাস মারে। ন বুঝিলে? দুনো বেশ কম নাই? ইবায় ফাঁচ ওয়াক্ত নামাজ ফরে, আর ইবায় নোয়াজ ফইত্তে হইলে হয় দে যারগিন তারে বাদে তোঁয়ার ইনে গিয়ে, আঁর জামাই ঠিয়া দিতে না নি অইতো। তে ইবায় আইয়েরে আর দিন হঅদ্দে, আঁই এক্কা বরত যাইতাম। অনে মোবাইল না এলা সিএনজি ওলা টেলিফোন গরি। ওডা তুই হন্নাত? হঅদ্দে আঁই মুশালিয়াত। এক্কা আইসাই, আঁর বউঅরে এক্কা বরত লই যাই আই। তুই আবার ফুছার লদ্দে, আব্বা, আঁই হঅত্তে আইস্যুম। ও ঝি, তুই এব্বে ন আইস ফাইল্লি। আঁর ফুয়া যেঁত্তে আইবো বিদেশত্তু, এঁত্তে আইস। কি তুই এডে থাইলে ঝামেলা দে, তুই যা গই। হই ন ফারে দে বউ দে। বউ যিবারে ওরে দেইত্তেরে, ইবায় বরত যাইবার নাম ধরনর সাথে সাথে সিএনজি টেলিফোন গরি আনিয়েরে বরত ফাটাই দের। আর ইবারে যাইতে ন দের, হারন কি? হঅদ্দে ইবার হারনে ইবা শান্তি ফার, খুশি আছে, এতল্লা ইবারে ঘরত্তুন নেইলতে ন দে। আল্লায় যে সমস্ত বন্দার প্রতি খুশি আছে, ও বন্দা, আঁই তরে এগজা আঁর ঘরর ভিতর রাই দিতে চাইদ্দে কিয়ল্লাই? মসইত ছাড়িয়েরে তুই ন যাইস গই, বেতন বাকি অইলেও ন যাইস গই, মাদ্রাসা ছাড়িয়েরেও ন যাইস গই, হানা ফিনা নরমাল অইলেও ন যাইস গই, তাহানি নরমাল অইলেও ন যাইস গই। কিয়া? আঁই আল্লায় তুঁই বন্দারে মুহাব্বত গরি দে, দেইত ফারি দে। আঁই সব সময় তুঁয়ারে আঁর ঘরর মইধ্যে রাইতে চাইদ্দে, সুবহানাল্লাহ। وہی ہے جن کے سونے کو فضیلت ہے عبادت پر، وہی ہے جن کے سونے کو فضیلت ہے عبادت پر، انہیں کی اتقا پر ناز کرتی ہے مسلمانی، انہیں کی اتقا پر ناز کرتی ہے مسلمانی، انہیں کی شان کو زیبا نبوت کی وراثت ہے، انہیں کا کام ہے دینی مراسم کی نگہبانی، انہیں کا کام ہے دینی مراسم کی نگہبانی۔ اگر خلوت میں بیٹھے ہوں تو جلوت کا مزہ آئے، اگر خلوت میں بیٹھے ہوں تو جلوت کا مزہ آئے، اور آئے اپنی خلوت میں تو ساکت ہو سخندانی۔ মৌলভী মানে বেকুব দে না? ন মাতর ও। মৌলভী মানে বেকুব দে না? হয়তো এরা কিছু ন জানে ফানলার, ন বুঝে ফানলার। এই! কাফিয়ার নান কঠিন কিতাব বুঝিলে, সুল্লামর নান কঠিন কিতাব বুঝিলে, কুতবির নান কঠিন কিতাব যদি বুঝে, মুসাল্লামুস সুবুতর নান কঠিন কিতাব বুঝিলে, হামদাল্লার নান কঠিন কিতাব বুঝিলে, বুখারী শরীফ অইতে মুসলিম শরীফ, তিরমিজি, আবু দাউদ, নাসাই, ইবনে মাজাহ, মুসান্নিফ ইবনে আবি শাইবা, মুসান্নিফ আব্দুর রাজ্জাক অইতে সমস্ত কিতাব বেগ্গুন যদি বুঝদ্দে অয়, রোডে রোডে শীতখর বেচিলেও মাসে 30,000 টিঁয়া ফাইদে, ইয়ান ন বুঝে দে নে? নয়, নয়, বুইজ্জে। যাই ন ফারেদ্দে কিয়ল্লাই? ওয়ারাসত সূত্রে আল্লার পয়গাম্বরর দায়িত্ব আছে দে এতল্লাই। সুবহানাল্লাহ। ইনে কি শান কো زیبا نبوت کی وراثت ہے، انہیں کا کام ہے دینی مراسم کی نگہبانی۔ দাউদ আলাইহিস সালামরে কি হইয়ে দে? কি চুরি অদ্দে? বুদ্ধি চঅ। মসজিদত ফজরত কি হদ্দে? ওয়া, তোঁয়ারা রাতি এক ঘুরা চুরি গইল্লে গরি গরি মাথা এক্কা ঝারি কেন অইয়্যো? হইয়া চুর বেগ্গুনে মাথাত আত দিয়ে। মাথাত আত দিয়ে দাউদ আলাইহিস সালাম চাইয়ে হনে হনে আত দিয়ে। ইন কি আঁর চোখ ন অইবো, নবীর চোখ ন নে? এক্কু নজরে চাইয়েরে, আবার হদ্দে, আচ্ছা, ঠিক আছে। মানুষ বেগ্গুন যাইবে সে হদ্দে, অমুক অমুক এক্কা বইস্যো, চুর যুন আছন বেগ্গুনরে হদ্দে। বইয়েরে দাউদ আলাইহিস সালামে এমন ভাবে নসিহত গরিয়ে দে ইতারারে, শুধু 5 অইতে 10 মিনিট দাউদ আলাইহিস সালামর সোহবতত আছিল দে, চুর বেগ্গুন তওবা গরি এই যুগর সবচেয়ে বড় ওলিয়ে পরিণত অইয়ে। সুবহানাল্লাহ। کر لیا تو نے ولی بندے ہزار، مجھ کو بھی اپنا بنا لے کردگار۔ এতল্লাই নবী যুন আছে, উনর বুদ্ধির সামনে দুনিয়ার অইন্যাইন্য বুদ্ধি অলর, বুদ্ধিজীবী অলর বুদ্ধি ইন হনো তুলনা গরা ন যায়। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম যেঁত্তে যারগই, দেহে দে সাম্মদ্দি লোহিত সাগর, ফিছদি ফেরাউন। আল্লাহ হদ্দে, ও পয়গাম্বর মুসা, আতত আছে দে লাডি ইবা দিয়েরে সাগরর মইধ্যে বাড়ি মারো। বাড়ি মারনর সাথে সাথে সমুদ্র ইবারে রাস্তা বানাই দিয়ে দে হনে হঅ চাই? হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম দলবল লইয়েরে, বনি ইসরাইল লইয়েরে গেইয়ই। ফেরাউন আইস্যে। আইয়েরে হদ্দে, ও মারে, আঁর সরকারে এদি হাম গরিয়ে দে, গোটা টানেল বানাই ফেলাইয়ে দে, আঁরে এক্কা ন হয় কে? কি বানাই ফেলাইয়ে দে? টানেল, টানেল না টানেল? যিয়ান অইয়ে রে। হ্যাঁ, ফানির ভিতরে, আঁরে এক্কা উদ্বোধন গইত্তো ন ডাহে দে। হনে হদ্দে? ফেরাউনে। ও যাই হোক, আঁর সরকারর আমলত অইয়ে দে ইয়ান শুকুরিয়া। ইতে ফেরাউনে ঘুড়া ইবারে এডে লামাইতো চার, কিন্তু ন লামা। কিয়া? ঘুড়াত্তু বড় অধর্ম ফেরাউনে। ঘুড়ার সাম্মে আজাব আছে তো দেহের। ফেরাউনে ন জানে। জিবরাইল আলাইহিস সালাম বলে বেহেশতত্তু ঘুড়া উগ্গুয়া লই আইয়েরে, ওই ফেরাউনর ঘুড়ার আগদি গরি চলাইয়েরে গেইয়ে। এহন উগ্গুয়া যেঁত্তে লাইম্মে আরগুন লামা ন ফরে? লামা ফরে। মূল লিডার যিবা যিক্কে যাইবো, কর্মী অলত্তু ইক্কে যা ন ফরিবো? ন মাতর। এতল্লা মূল লিডার যেঁত্তে দে ইয়ারগুন বেগ্গিন অটোমেটিক লই গেইয়ে দে ন দেহো? ন মাতর। আর নইলে বাঁচো আছে না? ফিডে উগ্গুয়া মেডিত ফরিবো না? اے تماشا گہِ عالم روی تو، تو کجا بر تماشا می‌روی۔ ফেরাউনর ঘুড়া যেঁত্তে যাইতো ন চার, জিবরাইল আলাইহিস সালামে ঘুড়া উগ্গুয়া লই যেঁত্তে গিয়ে ফেরাউনর, এহন লিডারর গুয়া যেঁত্তে গেইয়ে, নেতার গুয়া যেঁত্তে গেইয়ে, কর্মী আর বই থাইত ফারের না? যারগই। ইতে কি খুশি, হয়তো চাই আর টানেলত চড়ির দে। ইন্দি মুসা আলাইহিস সালাম অকুলে ফার অইয়ই, ফার অইয়েরে আফসোস গরের দে, হায় রে, ও আল্লাহ, ফেরাউনরে কেনগরি মারর, এই জিনিস এক্কা আঁই দেইতাম না, আঁত্তু এক্কা ইতারে চাইতে মনে হদ্দে। অহংকারী অলর শাস্তি কেন অয়, আঁত্তু এক্কা চাইতে মনে হদ্দে। আল্লাহ হদ্দে, দেহাইয়ুম, দেহাইয়ুম, টেনশন ন গরিস, ইতারে মেডিও ন গছিবো, ফানিও ন গছিবো। আইবো তোর হাছে, তুই দেইবি। যাইতে যাইতে ঠিক মাঝখানে যেঁত্তে গেইয়ে, ফানিয়ে বলে আল্লাহর হাছে হদ্দে, ও আল্লাহ, এত্তর উগ্গুয়া জালেম যারগই দে। আঁত্তু বেশি মনে হদ্দে ইতাল্লা এক্কা মুয়ানাকা গরিবাল্লা, আজাজি গরিবাল্লা এক্কা সুযোগ দিবি নে হনো? আল্লাহ হদ্দে যা। মানে সেরিগিনাদি ফানি আইয়েরে ফেরাউনরে ডুবাইয়েরে মারি ফেলাইয়ে। এক্কুবারে ডুবাই ফেলাইয়ে। ভাই উইট্টে। ও মুসা আলাইহিস সালামে দোয়া গরিয়ে দোয়া, আবার দেহার। শুধু দেহার দে ন, মুসা, শুধু তোরে দেহাইয়ুম দে নয়। فاليوم ننجيك ببدنك لتكون لمن خلفك آية وإن كثيرا من الناس عن آياتنا لغافلون। আঁই কিয়ামত ফইয্যন্ত যেতুক্কুন এইল্যা ফেরাউন্যার মতো স্বৈরাচার, জালেম, যেতুক্কুন কিয়ামত ফইয্যন্ত আইবো, ক্ষমতা ফাইয়েরে মানুষ অলর উঅর জুলুম গরিবো, অইন্যায় গরিবো, ইতারা বেগ্গুনর শিক্ষার লাই বুলি এই ফেরাউন্যার লাশ ইবা রাই দিয়ুম এদ্দুর। আইজো আছে হদ্দে মিশরর জাদুঘরত। আঁর কোয়াল হারাফ দে, আঁই শিক্ষা অর্জন গরি ন ফারি। গরিগুম কি? আল্লাহ হারে হঅ দে? যিবায় সুযোগ দিলে লাগাতার 16 বছর সুযোগ দে। সুযোগ হারি লইলে 16 সেকেন্ডও হতা হইবার অনুমতি ন দে। হতা বুঝাই ন জানি। সুযোগ দিলে লাগাতার হ বছর দে? হাগই, যিক্কে যাইবো ইক্কে, আর কে মাতিও ন ফারে। আল্লাহ হঅ দূর। আঁই রশি এঁদি, তুই উড়াত থাক। তবে আঁই যে তরে ঢিল দিয়ি, তুই ইয়ানরে গনিমত মনে গরি সংশোধন কা ন গরস? মানুষর অন্তরত কা জাগা লই ন ফারস? জনগণর খেদমত কা ন গরস? দেশর মানুষরে দুর্ভিক্ষত রাহি, উয়াইস্যে রাহিয়েরে কুটি কুটি টিঁয়া ফাচার কা গরিলি? তুই যেঁত্তে গরিত ন জানস, হাইত ন জানস, মেয়াদ যেঁত্তে ফুরাই গিয়ই। এবার সেনা প্রধানরে হঅ দে, আঁই উগ্গুয়া জাতির উদ্দেশ্যে ভাষণ দিয়ে না, সেনা প্রধানে হঅ দে তাড়াতাড়ি, জাতি গই ফোয়াল আইয়ের দে। قادر قدرت داری بر کمال، أنت حسبي أنت ربي ذو الجلال، أنت حسبي أنت ربي ذو الجلال। আল্লাহ হঅ দে, আঁই ফেরাউন্যার লাশরে মেডিত এবং ফানিত হনো মিক্কা হজম ন গরাই তুলি দিয়ি দে কিয়ল্লাই? لتكون لمن خلفك آية। ও ফেরাউন্যা, তর ফরে যেতুক্কুন বাদশা আইবো, উন বেগ্গুনে তরে চাই চাইয়েরে শিক্ষা অর্জন গরে ফান, মানুষরে জুলুম ন গরে ফান, অইন্যায় ন গরে ফান, দেশর টিঁয়া ফাচার ন গরে ফান, অর্থ সম্পদ লুট গরিয়েরে নিজে কুটিপতি অই সাধারণ মানুষরে হষ্ট ন দিবল্লাই, ইতারাল্লাই শিক্ষা অর্জন অইবল্লাই বুলি ফেরাউন্যারে আঁই রাইক্কি দি। ফেরাউন্যা ভরসা গরগিল দে হার উঅর? এই তো ওয়াজ হাবিলে ইয়া পারে। হার উঅর? মুসা আলাইহিস সালামে ভরসা গরগিল দে। এতাল্লাই ইমানদার হারে হয়? وعلى ربهم يتوكلون। ইমানদার কেবলমাত্র ভরসা গরে দে হার উঅর? এডে তিন্না শব্দ আছে। উগ্গুয়া অইয়্যে দে তাওয়াক্কুল। হঅ চাই বাবা, উগ্গুয়া তাওয়াক্কুল। আর উগ্গুয়া অইয়্যে দে তাআত্তুল। আর উগ্গুয়া অইয়্যে দে তাকাব্বুর। তাওয়াক্কুল হারে হয়? নিজর সাইধ্য মতো মাইধ্যম আসবাব গ্রহণ গরি আল্লাহর উঅর ভরসা গরন, اسی کا نام ہے توکل। অর্থাৎ, উগ্গুয়া মেসাল দিলে বুঝিবা। ভিতরে গঞ্জি গাত দিলা, উঅরদি জুব্বা ফরিলা, আবার কুট ফরিলা, আবার আজি নুমালো বেড়াইলা। ইন বেগ্গিন মাইধ্যম ঠান্ডাত্তুন বাঁচিবল্লাই। কিয়ত্তুন বাঁচিবল্লাই? ঠান্ডাত্তুন বাঁচিবল্লাই যিন মাইধ্যম আছে, ইনরে অর্জন গরি, ইনরে গ্রহণ গরি, ভরসা হার উঅর? ইবারে হয় দে শব্দ বা হইনে পারে। ইবারে হয় দে কি? মানে আসবাব গ্রহণ গরিয়েরে আল্লাহর উঅর ভরসা গরন, ইবার নাম তাওয়াক্কুল। আর উগ্গুয়া অইয়্যে দে উইদ্যা। শুধু উগ্গুয়া সতর দেহা যাইবো দে বাইট্যা ফেন ফিন্দে দে, আগাগুড়া উইদ্যা। ফুস মাইস্যা শীতত রাস্তাত যাইয়েরে থিয়াই দেইক্যে। হদ্দে শীতত্তুন আল্লায় বাঁচাইবো। ইবা তাওয়াক্কুল ন, ইবা তাআত্তুল। বেকার। তরে ইন হইয়্যি দে ন। আগে তুই আসবাব যা আছে ইন গ্রহণ গরি আল্লাহর উঅর ভরসা গর। اسی کا نام توکل। হনো আসবাব মাইধ্যম গ্রহণ ন গরি উইদ্যা বই থাহন, ইবার নাম তাআত্তুল। ইবার নাম কি? তাআত্তুল। আর উগ্গুয়া আছে দে আসবাব গ্রহণ গরি আসবাব ইনর উঅর ভরসা গরন। হতা বুঝাই ন জানি। উগ্গুয়া অইয়্যে দে আসবাব গ্রহণ গরি গিয়ে, ভরসা গরি গিয়ে দে হার উঅর, ইবারে হয় দে তাওয়াক্কুল। আর উগ্গুয়া অইয়্যে দে আসবাব গ্রহণ ন গরে, এনে দূরত থিয়াই থাইক্যে, ইবার নাম তাআত্তুল। আর উগ্গা অইয়্যে দে আসবাব গ্রহণ গরিগ্যে ঠিক, কিন্তু ভরসা আল্লার উঅর ন গরি আসবাবর উঅর গরিগ্যে, কারুইন্নার মতো। মুসা আলাইহিস সালামে কারুইন্নারে হঅদ্দে, أحسن كما أحسن الله إليك। ও কারুইন্না, তরে আল্লায় যে সম্পদ দিয়্যে, আল্লার রাস্তার মইধ্যে তুই মানুষ অলরে দান গর। কারুইন্না হঅদ্দে, إنما أوتيته على علم عندي। আল্লায় হডে দিয়্যে দে, ইন আঁই ফাইয়্যি দে। আঁর যোগ্যতায় আঁই ফাইয়্যি দে। নাউজুবিল্লাহ। ইতার তো ভরসা আগে দে ইতার যোগ্যতার উঅর। এতাল্লাই এক্কান মাদ্রাসা পরিচালনা গরিবাল্লাই উগ্গা মুহতামিম নিযুক্ত গরন এবং আল্লার উঅর ভরসা গরি মুহতামিমর উঅর এতেকাদ গরন, ইবার নাম তাওয়াক্কুল। মুতুম তুতুম হনিক্কারে ন বানায়, যে মনে হয় আইয়্যে, যে মনে হয় হাই যারগই, কি কি। ইবারে হয় দে তাআত্তুল। আর উগ্গা অইয়্যে দে মুতুম বানাইয়্যে ঠিক, কিন্তু ভরসা অইয়্যে দে মুতুমর যোগ্যতার উঅর। বাফরে বাবা, যে যোগ্যতা, যে ইংরেজি। تو کیا کم کن خواجہ بر کردار خویش۔ কিয়ে ধুকা দেদ্দে দেইক্কন না বাজি আঁরারে। تو کیا کم کن خواجہ بر کردار خویش، دل بنه بر رحمت جبار خویش۔ পটিয়া মাদ্রাসার মুহতামিম, সাবেক মুহতামিম, শাইখুল আরবি ওয়াল আজম হাজী ইউনুস সাব রহমতুল্লাহি আলাইহি বাইরে সফরত গেলে মুহতামিমর জিম্মাদারি দিতো দে বোয়ালি শ্বশুররে। হারে? বোয়ালি শ্বশুররে। এহন ইয়ান ফইট্যা মাদ্রাসা বিশাল এদারা। এডে হত ডইল্যা বাইরত্তু মেহমান তেহমান আইবো। ইতারাল্লা হতন ইংরেজিত হোয়া ফরিবো, হতন আরবিত, হতন শুদ্ধ ভাষাত আমি তুমি সুতরাং অতএব হত কিছু হোয়া ফরিবো। এহন বোয়ালি সাব ইন ন জানে। ইবা মারে দে, আর গো। এইল্যা সাংবাদিক হতুন আইয়েরে, বামপন্থী সাংবাদিক এরি। বোয়ালি সাব জিম্মাদার, আইস্যে হুজুর সফরত। তো ফুসার লইতে পরিচালক হন, হদ্দে ইবা ঘুরা মিক্কে। জুব্বা ইবা উডিতে উডিতে হাডুর উঅর উইট্যে। وہی ہے اہل دل بر، وہی اللہ کا بندہ۔ وہی ہے اہل دل بر، وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ تمنا درد دل کی ہے، تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ সাংবাদিক উনে যে বোয়ালি হুজুরত্তু ফুসার লদ্দে বলে, বোয়ালি হুজুর, ইয়া বউতখান আর কেত্তু আইয়ের। ন বুঝিলা? এডে ডঁর ডঁর হুদু ন ঠালাই। তারফরে এডে ফইট্যা মাদ্রাসাত বস্তি আছে দে প্রায় 17-18 জন। ন বুঝিলা? এহন 18 জনল্লা 18য়ান বট্টি নাই তরহারি কুডিবল্লাই। দা নাই আড্ডি কুডিবল্লাই। ইন তিন যেত্তে বেগ্গিন এডে দেইক্যে সাংবাদিক। তে বোয়ালি হুজুরত্তু ফুসার লদ্দে, হুজুর, হুদুর ইক্কে দেয়, এগুলা কি বুম? বোয়ালি সাব হদ্দে, অয়, অয়, broom, broom. وہی ہے اہل دل بر، وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گل گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گل گلزار ہوتا ہے۔ তো কিছু কিছু উস্তাদ অলে আইস্যে হুজুর যেত্তে আইস্যে শেকায়েত গরে। কি হঅর? হুজুর, অনে সফরত গেলে ভাষা টাষা জানে দে, যোগ্যতা সম্পন্ন, আরবি, ইংরেজি, উর্দু, ফার্সি, পলিটিক্স বুঝে দে, এইল্যা উগ্গা মানুষরে জিম্মাদারি দি যাইত ন ফারন নে? এডে হত প্রকারর সাংবাদিক নামর সাংঘাতিক অলে আইয়েরে সাংঘাতিকভাবে প্রশ্ন গরে, পরিস্থিতি অসাংঘাতিক অই যাগই। ইন বোয়ালি সাবে মাতিয়ার দে ন ফারে, ইবারে দায়িত্ব ন দি আরেকজনরে দিলে কেন অয়? আজিজ হুজুর রহমতুল্লাহ আলাইহি কি হদ্দে, ওয়াদা আছে, ন মাইত্তে ওয়াদা আছে। ফটিয়া মাদ্রাসা পরিচালনা গরিবল্লাই মেইন যেই গুণর দরহার আছে, ইন দে আছে বেগ্গিন মৌলভী আলী আহমদ আতত্তুন আছে দে আছে। وہی ہے اہل دلبر، وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گل گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گل گلزار ہوتا ہے۔ ইয়ান আজিজ হুজুরর হতা। ফইত্যা মাদ্রাসা পরিচালনা গরিবল্লাই যেদ্দিক্কিন গুণ দরহার আছে, বেগ্গিন মৌলভী আলী আহমদত্তুন আছে। এবার বুঝন গই, পরিচালনা কেনগরি গরে দে, গুণ হন্নান লই গরে দে। ফেসবুক ফাটাই ফেলে। কি বুঝো তুই? আল্লাহ করিম। আল্লাহ আঁরারে সমস্ত ফিতনাত্তুন হেফাজত গরুক, আমিন। এতাল্লাই হনো এক্কান মাদ্রাসা পরিচালনার লাই মুহতামিম নিযুক্ত গরি আল্লাহর উঅর ভরসা গরন, ইয়ানর নাম মুহতামিম ন বানাই, যাত্তু মনে হয় আইয়ে যার। ইবার নাম মুহতামিম বানাই, মুহতামিমর যোগ্যতায় চালাইবো দে। তাকাব্বুর। ইয়ানর নাম কি? তাকাব্বুর। وعلى ربهم يتوكلون। প্রকৃত ইমানদার যারা আছে, ইতারা ভরসা গরে দে হার উঅর? হওয়ান গেইয়ে। সময় শেষ অই গিয়ে। তুই ইন্দে একবার রা দি, ইয়ো একবার রা দিলে না, আর 5 মিনিট। আর 4 নম্বর গুণ অইয়ে দে, الذين يقيمون الصلاة, যারা নামাজ কায়েম গরে, যারা নামাজ কায়েম গরন মানি নামাজরে হক আদায় গরিয়েরে আদায় গরে, নামাজ কায়েম গরন মানি নামাজরে আল্লায় যেভাবে ফইত্তো হইয়ে এভাবে ফরে, নামাজ কায়েম গরন মানি আন্তরিকতা লই, মুহাব্বত লইয়েরে নামাজ ফরে, ইবারে হয় দে يقيمون الصلاة, يقيمون, আন্তরিকতা লইয়েরে হাম যিয়ান গরে, ইয়ানত যেদ্দুর আলাদা এক্কান মজা ফা যায়। এনে মেলা মারিয়া গরে দে ইনত মজা ফা যায় নি? ন মাতো। ফা যাইবো না? এতল্লাই যারা আন্তরিকতা লইয়েরে কি গরিবো? নামাজ ফরিবো। ইতারা নামাজর মজা বুঝিত্তারে। আর যারা এনে আজানও দিয়ে, এডে চার দোয়ানত হয়তো মুশা হঁরার। এডে ভিতরে এসিও আছে, টাইলসও আছে। হতন ইয়ত হাডাই আগে, ইমামে যেন গরে গরন এরি। ইবার মধ্যে এদ্দুর মজা নাই। মজা যিবা আন্তরিকতা লইয়েরে ফরে। বন্দায় যেঁত্তে আল্লাহু আকবর হই নামাজর নিয়ত বাঁধিবো, অ বন্দা, অনত্তুন মাথা অইতে ঠেং ফইয্যন্ত সমস্ত শরীরও নামাজ ফরা ফরিবো। আবার ভিতরে যিয়ান মন আছে, মন ইয়ান দিয়েরেও নামাজ ফরা ফরিবো। ইয়া তো আঁরার শরীলে নামাজ ফরে দে, মনে নামাজ ন ফরে। আঁরা নামাজ ফরি দে শরীল দি। বস, আগি। মনল্লা নামাজল্লা হনো সম্পর্ক নাই। এতাল্লাই নামাজর টাইমর মইধ্যে আতিক্কা যদি এরে কারেন্ট ন আছিল তে কারেন্ট আইস্যে, ফ্যান চল, গড়র গরি ফ্যান মাতি উঠিতে নিয়ত বাঁধাত। আতিক্কা উঅত্তি গড়র গরি উঠতে উঠিতে। মন এডে নামাজত নাই দিয়ে। ডাহা দে আরেকজন আছে দে, ইতে উইক্কা চাই ফেলে, ইতারে কি অইবো? নামাজ শেষ গরি চার দোয়ানত যাই বাজান বাইজ্জে দে। অ তোর নামাজ ন অইবো কিয়া? হ তুই কিয়া চাইয়স? তে তোরগান অইবো না, তুই আঁরে কিয়া চাইয়স? মানুষ তিন্না বলে এক জাগাত নামাজ ফইত্তো গিয়ে দে, তিনজন নামাজ ফরে। তো নামাজ ফরেদ্দে এডে ইমাম সাবত্তু বলে আতিক্কা এক্কান ভুল অইয়ে। তো ভুল অইয়ে আর ফিছদি লোকমা দিয়া ন ফরে, তুই তো লোকমা দিয়ে দে, এডে হতা হইয়ে। ও ইমামে এনকা গরি গিয়ে। ইমামে হদ্দে লোকমা দি ন জানিলে তোরে লোকমা হনে দিতে হইয়ে? ডাহা দি একজন আছে দে ইতে হদ্দে ওডা নওয়াজ শরীফর সাথে মাতিত্তারে নাকি? আর একজন আছে দে ইতে হদ্দে তোরা বেগ্গুন মাইত্তে যাই না মাতি। ও ইনি নওয়াজ হারগান অই যায়। আঁরার ফটিয়ার আইয়ুব হুজুর রহমতুল্লাহ আলাইহি আছিল তো খুব মেসাল দিতো। হদ্দে উয়া মানুষ হজনত্তু বলে দুই তিনজনত্তুন এক্কুবারে একসাথে তিনজনে মিলি দুই রাহাত নমাজ ফরিবার খিয়াল অইয়ে। তিনজনে মিলি দুই রাহাত নমাজ ফরিবার খিয়াল অইয়ে। ই মেসাল দিল দে কিয়ল্লাই? হইয়ুম না? গুস্সা অইবা না হনো? আঁত্তু ডর লার। আর ফইত্যে মাসত একবার এডে আফরত তো আবার ধরি ফেলাইলে। গুস্সা ন অইবা তো? আঁরার দেশর মইধ্যে বউত জাগাত বউত ভাইয়ে অলে মানুষ অলরে লই ওয়াজর মইধ্যে দরুদ শরীফ ফরে, সলাতুন ইয়া রসুলাল্লাহ ন ফরে? অসুবিধা কি? এনে ন মাতি বই থাহনত্তুন ইবা ফরন বউত ভালা। অসুবিধা আছে না? কিন্তু ইবা ফুরা ফরা ন ফরিবো? ন মাতিবো। ইয়া উজুরে হইয়ে দে, সলাতুন ইয়া। সাম্মদির উনে হদ্দে রসুলাল্লাহ, ফিছদির উনে হদ্দে আলাইকুম। ইয়া দরুদ শরীফ একজনে ফরিগিয়ে দে, তিনজনে মিলি ফরিগিয়ে দে। আইয়ুব হুজুর রহমতুল্লাহ আলাইহি মেসাল দিয়ে দে, হদ্দে ইবা হইল্যা অইয়ে, তিন্ন মাইনষে মিলিয়েরে দুই রাহাত নমাজ ফইত্তো চাইতে, একজনে হদ্দে আঁই তিয়াত আছি, তো গান ন বই, আঁই কেরাত ফরি। আর একজনে হদ্দে আঁই এনো বয়সর হারনে ঝুঁকি গিয়ি গই, আঁই কি গরি? রুকু গরি। আর একজনে হদ্দে আঁই যেত্তে বইড়াত আছি, ইন্দি হাঁসা আছি হিসাবে সইদা গরি। তিনিজনে মিলি দুই রাহাত ফরি। ইতে হদ্দে লুকমা দি ন জানিলে হনে দিতে হইয়ে। আরেকজনে হদ্দে, ওডা নমাজত মাতিত ফারে না। আরেকজনে হদ্দে, তরা মাইত্তো যে মাত গই, আঁই ন মাতি। ইন নমাজ ফরিগিয়ে দে নি? ইন ইদা আদত। এনে যার হিসাবে যাদ্দে। মনর লাই নমাজর লাই হনো সম্পর্ক নাই। যারা নাকি প্রকৃত মুহাব্বত লইয়েরে নমাজ ফরে, যেন নাকি আল্লার পয়গম্বরর সাহাবায়ে কেরাম অল, আঁরা তো নমাজর ফেরত, বিরিয়ানির আশেক, আল্লার পয়গম্বরর সাহাবায়ে কেরাম অল আছিল দে নমাজর আশেক। মেঘ হডিয়ে রো। মেঘালা আছে নাকি? হিরো আওয়াজ কেন গরি টানের? আওয়াজ এক্কা ভলিউম বাড়াও না। আরে। এরে সুঁইয়েরে হাই ফেলে দে। এডে আইলে না আওয়াজ ছোট অই যাগই। কি হইদ্দে হতা? সাহাবায়ে কেরাম অল, আঁরাত্তু যে নমাজর প্রতি আন্তরিকতা নাই, তার এক্কান প্রমাণ, বউত মানুষ এডে গিয়া আইস্যে দে ন, মাহফিলত। এশারর নমাজর বিরতি দিলে এডে বউত কে নমাজ ন ফরি আছে। তে বাজারত ঘুরিবই, নমাজ শেষ অই, বিরতি শেষ অই, যেত্তে ওয়াজ আবার শেষ অইবো, এডে আইয়েরে আবার বইবো। তো হুজুরে যেত্তে হর, আল্লাহ আঁরারে এশারর নমাজ ফরিবল্লা তৌফিক দান গইজ্জে, বেগ্গুন আলহামদুলিল্লাহ হন। ইতে আলহামদুলিল্লাহ গরি উইট্টে, ইতে আইয়্যে দে বাজারত্তু। عمل سے زندگی بنتی ہے جنت بھی جہنم بھی، یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ বিয়ার দিন আঁরার ঘরর মইধ্যে হনিক্কাত্তু নমাজ নাই। কুরবাইন্না বাজারত গেইয়্যে দে এডেও নমাজ নাই। কিরে ওবা ডবল আজি, নমাজ ফরিগিয়ে না আসরত? ওডা রাখ, এই যে গরু মিলাই ন ফারি। কুরবান গরন্নান ওয়াজিব না? নমাজ ফরন ফরজ ন নে? তুঁই ওয়াজিব আদায় গরিবল্লা বুলি ফরজ হইল্লা তরক গরর। আঁরা অইলাম দে নমাজর ফেরত। আর আল্লার পয়গম্বরর সাহাবায়ে কেরাম অল নমাজ ফরদ্দে হডে, آ گیا عین لڑائی میں اگر وقت نماز، آ گیا عین لڑائی میں اگر وقت نماز، قبلہ رو ہو کے زمیں بوس ہوئے قوم حجاز، ایک ہی صف میں کھڑے ہو گئے محمود ایاز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز۔ যুদ্ধর ময়দানত তুমুল যুদ্ধ চলের, কাফের অলে তীর মারের, এইল্লা এক্কান পরিস্থিতিত যেত্তে নমাজর সময় অই গিয়ই, সাহাবায়ে কেরাম অল যুদ্ধর মাঠর মইধ্যে দুই ভাগে বিভক্ত অই সলাতুল খৌফ হয়, এক ভাগে যুদ্ধ গরের, আরেক ভাগে নমাজ ফরের। ইতারা নমাজর হইল্লা আশেক আছিল চ। আঁরা কুরবাইন্না বাজারতও ন ফরি, মেহমান আইলেও ন ফরি, বিয়ার দিনও ন ফরি, এমনকি মাহফিলত আইয়েরে ফইয্যন্ত ন ফরির। আঁরা অইলাম দে নমাজর আস্তা ফেরত, আর সাহাবায়ে কেরাম অল আছিল দে নমাজর আশেক। আল্লার হাঁছে দোয়া গরো গই, আল্লায় আঁরা বেগ্গুনরে নমাজর আশেক বানাই দোক, আমিন হঅ। 5 নম্বর ইমানদারর গুণ, ومما رزقناهم ينفقون। আল্লাহ হদ্দে, আঁই দিয়ি দে মালত্তুন, সম্পদত্তুন কিছু খরচ গর। উগ্গুয়া অইয়্যে দে মিন, আর উগ্গুয়া অইয়্যে দে মা। উগ্গুয়া কি? মিন আর উগ্গা মা। ইবারে উগ্গার ভিতরে উগ্গারে ঢুকাইয়েরে মিম্মা অইয়ে দে। মিন মা। অর্থাৎ তোঁয়ারে আল্লায় সম্পদ যা দিয়ে, বেগ্গিন দিয়া ন ফরিবো, কিছু দিবা দে। তবে কিছু ইবা মানুষর যার যার সম্পদ অনুযায়ী কিছু। 100 টিঁয়া আছে দে ইবাল্লাই 10 টিঁয়া অইয়ে দে কিছু। 1 কোটি টিঁয়া আছে দে ইবাল্লাই 10 টিঁয়া কিছু দে না? নাকি আরো এক্কা বেশ দিয়া ফরিবো? ন মাতর। আচ্ছা, আল্লায় ধরি ন দে, তোঁয়ারে এ ফরিমাণ দি ফেলই কে ন হয়। সদকাত নাফেলা যিন আছে, ওয়াজিবাত যিন আছে, জাকাত, উশর ইত্যাদি ইন তো ধরা আছে। ইন ছাড়া অইন্যাইন্য যিন আছে, এনে সবার দিবা, হনো গরিব গুরবারে দিবা, গরিব মাইনষর মাইয়াফুয়া বিয়া দিবা, ঘর ফুরি গিয়ে, বইন্যায় ক্ষতি, এডে যা দিবা ইয়া, কেনগরি দিবা? এক্কুবারে তোঁয়াত্তু যা আছে বেগ্গিন দিয়েরে, তোঁয়াত্তু আবার ভিক্ষা গরা ফরিবো, এইল্লা ন গরিবা। কেনগরি দিবা? মিম্মা রাযাকনাহুম ইউনফিকুন। মিম্মা রাযাকনাহুম ইউনফিকুন। আল্লায় দিয়ে দেত্তুন, আবার ইয়ান নির্দিষ্ট গরি দের। ইন আবার চাইয়ো তোঁয়ার সম্পদ নয়, তোঁয়াত্তু কি আছে? তুঁই দুনিয়াত আইস্যো দে এব্বেরে উলঙ্গ, এক জোর হঅরও ন আনো। তোঁয়াত্তু কিছু নাই। ইন আঁই দিয়ে দে, তোঁয়াত্তু কি আছে? তুঁই উগ্গা চাইন গরি ন জানো? আঁরার এই দেশত, এই চট্টগ্রামত এরিয়া অনেক শিল্পপতি, কোটিপতি আছে দে, নিজর দস্তখত নিজে গরি ন জানে, কিন্তু ইবার ফিছদি ফেইল্লে লই আঁডের দে BCS cadre, MA pass, BA pass, BA পাসে চার হাত দি ইবা চাইন গরি ন জানে। তইলে টিঁয়া ফইসার মালিক নিজর যোগ্যতার হারণে অয় দে নাকি আল্লায় দে দে? ন মাতর। টিঁয়া ফইসার মালিক অন, ধন দৌলতর মালিক অন, ইন কি নিজর যোগ্যতায় অয় দে নাকি আল্লায় দে দে? এতল্লা আল্লায় যারে চায় কোটিপতি বানায়, যারে চায় ফঁতর ভিখারি বানায়, আল্লায় যারে চায় ক্ষমতার মসনদত বোয়া গরায়, যারে চায় লাঞ্ছনার সহিত ক্ষমতাত্তুন বাইর গরে, হনে গরে দে হঅ চাই। নদীর এ কূল ভাঙে, ওই কূল ভরে, এই তো নদীর খেলা। সকাল বেলার ধনী রে তুই ফকির সন্ধ্যাবেলা, সকাল বেলার ধনী রে তুই ফকির সন্ধ্যাবেলা। গাহ গাদা রা মুলকে বখশি, গাহে শাহ রা চুঁ গাদা, আজ বারায়ে নীম নানে দরবদর হায়রাঁ কুনি। রিজিকর, হানাফিনার, ধন সম্পদর, ইন বেগ্গিন বন্দারে দিয়ে দে হনে? আল্লায়। তইলে এত্তুন আল্লার রাস্তাত কিছু খরচ গরো। হবা নাইয়ে? ন মাতর। 1 নম্বর, প্রকৃত ইমানদার হয় দে হারে, যিবার সামনে আল্লার হতা হইলে ইবার দিলর মইধ্যে আল্লার বড়ত্ব আইয়েরে ডরাই যাগই, ডরাইয়েরে দেই যাগই দে নয়, হাঁছে যায় দে। ইবা বাঘর ডর নয়, ইবা আল্লার ডর। ইবা 1 নম্বর। 2 নম্বর, ওয়া ইযা তুলিয়াত আলাইহিম আয়াতুহু যাদাতহুম ঈমানা। প্রকৃত ইমানদারর সামনে যেতে কোরআন মজিদর তেলাওয়াত গরা যায়, ইমান বাড়ি যায়। ওয়া আলা রাব্বিহিম ইয়াতাওয়াক্কালুন। প্রকৃত ইমানদারে ভরসা গরে দে হার উঅর? আল্লাযীনা ইউকিমুনাস সালাহ, প্রকৃত ইমানদারে নামাজ কায়েম গরে, হক আদায় গরিয়েরে ফরে। ওয়া মিম্মা রাযাকনাহুম ইউনফিকুন, প্রকৃত ইমানদারে আল্লাহ প্রদত্ত সম্পদত্তুন আল্লার রাস্তাত বিয়য় গরে। হদে এই ফাঁচ গুণ যারাত্তুন আছে, আল্লায় নিজে হদে, উলাইকা হুমুল মুমিনুনা হাক্কা। উন আইডি কার্ডর ইমানদার নয়, উন অইয়ে দে প্রকৃত ইমানদার। গুণ হইয়ে দে হউয়ান। এবার ফাঁচ্চানল্লা ফুরস্কার দের। ফইলা হইল যে আল্লার ইয়াদ আইলে ইবার অন্তরত আল্লার বড়ত্ব আই যাগই। ইন কলবর হাম। কোরআনে মজিদর তেলাওয়াত গইল্লে ইমান বাড়ি যাগই, ইয়ানও কলবর হাম। যে হনো হামত ভরসা গরে দে হার উঅর, ইয়ানও কলবর হাম। এতল্লাই এই তিন্নানর হারনে আল্লাহ হদ্দে, লাহুম দারাজাতুন ইনদা রাব্বিহিম। ও বন্দা, এই তিন আমলর হারনে আল্লার হাঁছে তোঁয়ার মর্তবা আল্লায় বৃদ্ধি গরি দিবো। 4 নম্বরর মইধ্যে ইউকিমুনাস সালাহ, ইন অইয়ে দে নমাজর শরীলর হাম। এতল্লা আল্লাহ হদ্দে ওয়া মাগফিরাতুন, তোঁয়ার হনো ভুল ভ্রান্তি যদি অই থাহে দে, শারীরিক হনো গুনাহ অই থাকিলে, আমি আল্লায় মগফরত গরি দিয়ুম, মাফ গরি দিয়ুম। 5 নম্বরত হদ্দে, ومما رزقناهم ينفقون। অ বন্দা, আঁই দিয়ি দে সম্পদত্তুন আঁর রাস্তাত বিয়াই গইল্লে, তুই অইস্যা তাবি বুলি ন ডরাইস, ورزق كريم। আমি আল্লায় তোঁয়ারে সম্মানর রিজিক দান গরিয়ুম। সুবহানাল্লাহ। এই ফাঁচ গুণে গুণান্বিত মানুষরে আল্লায় তিন ভাবে ফুরস্কৃত গরিবো। এতাল্লাই প্রকৃত ইমানদার বনিবল্লাই এই ফাঁচকান গুণ বেগ্গুনে অর্জন গরিবার চেষ্টা গরো। আল্লায় বেগ্গুনরে তৌফিক দান গরক, বড় গরি হন আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين। বইয়ন, এতন ওয়াজ ফুইন্যো দে, এক্কা ওয়াজ চঅ। খুশি লাগিব ইনশাআল্লাহ, ইনশাআল্লাহুল আজিজ, খুশি লাগিব। অনরার প্রাণপ্রিয় প্রতিষ্ঠান অল্প দিনত এলমিভাবে যেন তরক্কি গরিগিয়ে, রুহানিভাবে তরক্কি গরিগিয়ে। ইয়ানর প্রমাণ অইয়্যে দে, অনরা বেগ্গুনর অন্তররে আল্লায় মাদ্রাসা জুকাই দিয়ে দিয়ে। বইয়ন, বইয়েরে, এই ওয়াজ চাইয়েরে, আঁরা বেগ্গুনর মুরব্বি ফটিয়ার মোহতমিম সাব হুজুরর সোহবতত বই, নসিহত ফুনি, ইয়ার ফরে এশারর নামাজ ফরিবল্লা যাইবা। উডাউডি ন গরিগিয়ন, এহন এক্কান প্রদর্শনী অইবো, হাফেজ ছাত্তর অলর ফাগড়ি অইবো, ইয়ার ফরে আরো বড় বড় আলেম অলর বয়ান অইবো। আল্লাহ বেগ্গুনরে তৌফিক দান গরক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।